मर कर्नूल में खचिता न्याय राजधानी एर्पट चेयर अंश पैन मदत उद्यम कार्याचरण यह विधा उ दिन पैन अमूल्य अभिप्रयानी वे सोदर सोदर नमस्कार राजकीय अतीत अभव सूचन इपड़क चाल साल मन जिले प्रजा प्रतिनिधि राष्ट्र हाईकोर्ट कर्नूल एर्पट्ठा की सहकाल पान चेयर दिन पैन एपड़क अभिप्रायन वारी लटर रूप में सदेश रूप में वाट्सअप मेसेज जी अंतका पार्टी पार्टी की संबंधी अग्रनायक सदेश पंप गत रायल अडवेट क्राइम ऐसी कमीटी कन्वीनर नागरू जिले तिगे कर्नूल हाईकोर्ट एर्पट्ठा आवश्यकता पैन उद्यम अदे विधा समर उद्यम अंदर इकड़ वास्तविक दृक्पथ मन व्यवहार अवसर निजमेकरण अधिकार विकेंद्रीकरण व्यवस्था विकेंद्रीकरण परपाल विकेंद्रीकरण चाल अत्यंत अवसर मन को अन्नी प्राता समतुल्य अभिवृद्धि चंदे विधान चाल मैं दीन मैं प्रयास पड़ने मुख्यमंत्री गार राष्ट्र प्रभुत् ने मरक पक इन परणा दृष्टि दी संबंधी यायपरम चटपरम अडंकलो आडंकों अगमी राष्ट्र हाईकोर्ट कर्नूल को तरली समग्रम कार्याचरण प्रणाली विच इज इंप्लीमेंटबल अब दृष्टि पेटर्भंग मन प्रांत प्रजा प्रतिनिधि अभी मंचदे दाखी अभ्यंतर अदे विधा विकेंद्रीकरण चाल अवसर दाख अभ्यंतर कर्नूल राष्ट्र हाईकोर्ट एर्पड़ चारात्मक अवसर आवश्यकता इधर मन प्रात हक काबी पक चटपरम यायपरम चाल मंदिर अमरावती प्रांत वालों हाईकोर्ट में केस हाईकोर्ट में केस तरह मरी मारचि मूडव तारीखन रेल संवर्चे आच्ची तरह आयुक्त यायपरम कांप्लीकेशन हाईकोर्ट समस्या दाने अनवसर वास्तव में तीर्न चलते आर्जीदार राष्ट्र हाईकोर्ट कर्नूल में पेटकूद वाली सीआरडी ऐक्ट रिस्टोर अदे विधा अब प्राप्त अभिवृद्धि राजधानी तरली वाले पिटन मैं अनफारचुनेट दुरदात राष्ट्र हाईकोर्ट स्टाद अभी मन प्राता निजा गोप अवरोध मारी वास्तव अंके नपड़कता मूड राजधानी कांसप्टो आंसप्ट पे मरक पक वास्तव प्राक्टिकल स्टेप्स राष्ट्र हाईकोर्ट कर्नूल को तरली आवश्यकता प्रजा प्रतिनिधि राष्ट्र प्रभुत्नी सदर्भंगे आलोचे उपर्ट हाईकोर्ट इच्छा जडिमेंट पैन सुप्रीम कोर्ट मैं स्पेषल अभी उड़ी मन गुर्त विषय राष्ट्र हाईकोर्ट तरली राजकीय पार्टी बहिंग व्यतिरेक वास्तवा मनमंदर गमन अवसर एवरी धैर्य लेना राष्ट्र हाईकोर्ट कर्नूल पेटकूद पार्टी धैर्य का वी बैठक चपमन रायल प्राप्त में नूक लेकिन पड़े पैस्थित प्रति पार्टी राष्ट्र हाईकोर्ट एर्पट्ठा की अकूल में उन्न मेरी ने अंक विकेंद्रीकरण भाग में राष्ट्र प्रभुत्पट महत्तर कार्यक्रम में भाग में तरह स्टेप विज्ञप्ति मोदी राष्ट्र हाईकोर्ट इश्यू
రాష్ట్ర హైకోర్టు సమస్యపైన మరి ఒక అఖిలపక్ష సమావేశాన్ని రాష్ట్ర ప్రభుత్వమే ఏర్పాటు చేసి మీ యొక్క వైఖరి చెప్పండి అని ఒక్కొక్క రాజకీయ పార్టీని నిందిస్తే వాళ్ళ నిజ స్వరూపం బయటపడుతుందా లేదా అని ఒకసారి మనం ఆలోచించాలి. కాబట్టి రాష్ట్ర ప్రభుత్వం ఒక ప్రతి వికేంద్రీకరణ పైన ఈ రీక్యాపిటల్స్ అనేటువంటి కాన్సెప్ట్ ఏదైతే దాన్ని పరిశుభ్రం చేస్తూనే మరొక పక్క రాయలసీమ ప్రయోజనాలను పరిరక్షించడానికి ఇమ్మీడియట్ గా రాష్ట్ర హైకోర్టును ఇక్కడికి తీసుకువచ్చేటువంటి ప్రయత్నానికి వెంటనే చర్యలు చేపట్టాలని దానికి ప్రజాప్రతినిధులు మీరు మరి ముఖ్యమంత్రి గారితో మాట్లాడాలని నేను మీకు అందరికి కూడా మనవి చేస్తా ఉన్నాను. ఒక పక్క లీగల్ కాంప్లికేషన్స్ అది ఉండని కానీ అఖిలపక్ష సమావేశం ఏర్పాటు చేయండి. ఏర్పాటు చేసి రాష్ట్ర హైకోర్టును అమరావతి నుంచి కర్నూలుకు తరలించడంలో మీ అభిప్రాయం ఏంటని చెప్పి తనని అడగండి. ఆ తర్వాత మరి ఎవరు కూడా కాదనలేనటువంటి వాస్తవాన్ని మనం గమనించి మరి స్పెషల్ గా అవసరమైతే ప్రత్యేకంగా రాష్ట్ర అసెంబ్లీని సమావేశపరచండి. అసెంబ్లీలో ఈ చర్చ జరపండి. కాబట్టి వికేంద్రీకరణ ఫస్ట్ స్టెప్ తీసుకెళ్ళు. రిలొకేషన్ ఆఫ్ హైకోర్టు ఫ్రమ్ అమరావతి టు కర్నూలు ఆ విధంగా ఒకదాని తర్వాత ఒకటి మనం తీసుకుని పోతే ఒక ప్రాక్టికల్ అప్రోచ్ దీనిపైన ఉండాలని చెప్పి నేను కోరుతా ఉన్నాను. కాబట్టి అసెంబ్లీ సమావేశం ఏర్పాటు చేసి ఏమైనా దానిపైన న్యాయపరమైనటువంటి నిబంధనలు ఉన్నాయి వాటిపైన చర్చించి ఒక రెజల్యూషన్ పాస్ చేసి అఖిలపక్ష సమావేశంలో ఒక తీర్మానం అసెంబ్లీలో ఒక తీర్మానాన్ని ఏర్పాటు చేసి రాష్ట్ర ప్రభుత్వం వెంటనే అధికారికంగా దీన్ని స్పష్టంగా మేము కర్నూలుకు హైకోర్టును తరలిస్తున్నామని చెప్పినటువంటి ప్రతిపాదనలతోనే సమగ్రమైన ప్రతిపాదనలు కాంప్రహెన్సివ్ ప్రపోజల్స్తోనే రాష్ట్ర హైకోర్టుకు అదేవిధంగా కేంద్ర ప్రభుత్వానికి పంపాల్సిన అవసరం ఉందని చెప్పి నేను సందర్భంగా మీకు మనవి చేస్తా ఉన్నా. ఆ విధంగా పంపినప్పుడు తప్పనిసరిగా పరిశీలన చేస్తారు. మనకి ఇప్పటికే తెలుసు పార్లమెంట్ లో మరి న్యాయశాఖ మంత్రి స్పష్టంగా చెప్పాడు మాకు ఎటువంటి అభ్యంతరం లేదు రాష్ట్ర హైకోర్టును మీరు అక్కడి నుంచి ఇక్కడ మార్చుకుంటామంటే దిస్ ఇస్ ప్యూర్లీ ఏ లోకల్ ఇష్యూ ఇది రాష్ట్ర ప్రభుత్వానికి రాష్ట్ర హైకోర్టుకు సంబంధించిన ఇష్యూ కాబట్టి వాళ్ళిద్దరు వస్తే మేము ఎప్పుడు అబ్జెక్షన్ చెప్పమని చెప్పి పార్లమెంట్ సాక్షిగా చెప్పారు. కాబట్టి ఇక్కడ మనం చేయాల్సిన ఇనిషియేటివ్ ఏమంటే ఒక పక్క ఈ యొక్క వికేంద్రీకరణ కొరకు అధికార వ్యవస్థల వికేంద్రీకరణకు అధికార వికేంద్రీకరణ కొరకు పాలనా వికేంద్రీకరణకు పనిచేస్తూనే మరొక పక్క ఫస్ట్ స్టెప్ మొదటి భాగంగా రాష్ట్ర హైకోర్టు ఇక్కడికి తరలించే ప్రయత్నాలు మీరు మొదలు పెట్టాలని చెప్పి నేను ఈ సందర్భంగా నేను రాష్ట్ర ప్రభుత్వానికి మనవి చేస్తా ఉన్నా. మీ ద్వారా ఈ సభ ద్వారా అనేక ఉద్యమం 2014 నుంచి పోరాటం చేస్తూనే ఉన్నాం. 2014 నుంచి అనేకమైనటువంటి ఉద్యమాలు చేసినటువంటి విద్యార్థులు యువకులు అనేక ప్రజా సంఘాలు రాజకీయ పార్టీలు మీరందరూ కూడా వచ్చారు అన్ని మద్దతులు తెలిపారు. కానీ ఇప్పుడు ఒక స్పష్టమైనటువంటి అవగాహనతో దీని కొరకు ఒక స్పష్టమైన ప్రణాళికతో అందరూ కూడా ఒక కార్యాచరణను రూపొందించుకుని ముందుకు పోవాల్సినటువంటి అవసరం ఉంది. అక్కడ ఏదో వాళ్ళు ఉత్తరాంధ్ర వాళ్ళు స్పాన్సర్డ్ ప్రోగ్రామ్ చేస్తున్నారని మనం ఇక్కడ పోటీగా పెట్టాలని కాదు కానీ నిజమైనటువంటి చిత్తశుద్ధితో నిజంగా రాష్ట్ర హైకోర్టును కర్నూలులో మనం ఏర్పాటు చేసుకోవాలన్నటువంటి పట్టుదలతో అన్ని రాజకీయ పార్టీలకు అతీతంగా మీరందరూ కలిసి పనిచేస్తే ఐ హోప్ అండ్ ఐ హావ్ గాట్ ఎ వెరీ కాన్ఫిడెంట్ దట్ వి విల్ అచీవ్ దిస్ ఆబ్జెక్ట్ ప్రొవైడెడ్ గవర్నమెంట్ యాజ్ వెల్ యాజ్ పబ్లిక్ రిప్రజెంటేటివ్స్ హావ్ టేక్ ఇనిషియేటివ్ ఇన్ దిస్ రిగార్డ్. ఆ విధంగా మీరు దయచేసి ఈ కార్యాచరణను మీరు మొదలు పెట్టండి. మేమందరం కూడా మీతో పాటు ఉంటాం. మరి అక్కడ ప్రభుత్వం నుంచి ప్రజల నుంచి కూడా నిజమే ప్రజలను కూడా మనము అందరిని ఎడ్యుకేట్ చేయాలి వాళ్ళ అవేర్నెస్ తీసుకురావాలా. చాలా సార్లు రాయలసీమ ఇష్యూను ఉన్నటువంటి నాయకులు రాజకీయ ప్రయోజనాల కోసం వాడుతున్నారు కానీ ప్రాంత ప్రయోజనాల కోసం ఇప్పుడే కాదు 1930 నుండి మనం దశకం నుండి చూస్తా ఉన్నాం. మరి అటువంటి పరిస్థితులు నేపథ్యంలో ఇప్పుడు మీరందరూ ఒక ఇనిషియేటివ్ తీసుకొని చొరవ తీసుకొని ఈ కార్యక్రమానికి మీరు ముందుకొచ్చారని నేను హృదయపూర్వకంగా కూడా అభినందిస్తూ మరొక పక్క మనం ఇది ఈ స్పష్టమైనటువంటి ఒక కార్యాచరణ ప్రణాళికతో ముందుకు పోవాలని రాష్ట్ర ప్రభుత్వానికి సరైనటువంటి సూచనలు అందించాలని ఆ విధంగా చేస్తే తప్ప ఎందుకంటే హైకోర్టు ఆల్రెడీ ఎస్టాబ్లిష్ అయిపోయింది ప్రెసిడెన్షియల్ నోటిఫికేషన్ అయిపోయింది దాన్ని తరలించాలంటే ఇప్పుడు కేంద్ర ప్రభుత్వంతో ఏం పర్లేదు. ఇది కేవలం రాష్ట్ర ప్రభుత్వం రాష్ట్ర హైకోర్టు మధ్య ఉన్నటువంటి సమస్య. రేపు అక్కడ కరెస్పాండెన్స్ జరగాలంటే రాష్ట్ర హైకోర్టుకు మరి దృష్టికి రావాలా. ఇది ప్రజల యొక్క ప్రబలమైనటువంటి కోరిక. ఇది ఒక చారిత్రాత్మకమైనటువంటి అవసరం. ఈ రాష్ట్ర హైకోర్టు అక్కడ ఏర్పాటు చేయడం అనేది రాష్ట్ర హైకోర్టు ఎందుకంటే వాళ్ళు బయట నుంచి వస్తారు చీఫ్ జస్టిస్ గారు వాళ్ళు కానీ వాళ్ళకి తెలియాలంటే ప్రభుత్వం ప్రతిపాదనలు పంపాలా. శ్రీబాబు ఉడబడికేమి అంతకుముందు వాంచి కమిటీని ఆ తర్వాత శివరామకృష్ణ కమిటీని ఆ తర్వాత శ్రీకృష్ణ కమిటీని అనేకమైనటువంటి నివేదికలు నా దగ్గర ఉన్నాయి. అవన్నీ చూసి వీటన్నిటి యొక్క చారిత్రాత్మక నేపథ్యంలో రాయలసీమ హక్కు రాష్ట్ర హైకోర్టు అని చెప్పి మనం రాష్ట్ర ప్రభుత్వం ఒక సమగ్రమైనటువంటి ఒక లెటర్ను తయారు చేసి ఆ ప్రపోజల్స్ ని రాష్ట్ర హైకోర్టు ముందు ఉంచాలని చెప్పి నేను ఈ సందర్భంగా నేను మనవి చేస్తా ఉన్నా. ఆ విధంగా అధికార ప్రక్రియ మొదలు పెడుతూనే మరొక పక్క ప్రజలను చైతన్యవంతం చేసేటువంటి కార్యక్రమాలను కూడా చేద్దాం.
వాళ్ళని కూడా అవసరం తీసుకొస్తుంది. దేనికైనా ప్రజామోదం ఉన్నప్పుడు, ప్రజల సపోర్ట్ ఉన్నప్పుడు, ఏ ప్రభుత్వమైనా ఏ వ్యవస్థ అయినా తప్పనిసరిగా తలవంచేటువంటి పరిస్థితిని కూడా మనం తీసుకొద్దాం. కాబట్టి దీంట్లో రాజకీయాలకు అతీతంగా అందరం కూడా ఆలోచన చేసి మన ప్రాంత భవిష్యత్తు కోసం మనం రాష్ట్ర హైకోర్టు ముందు ఇక్కడ తీసుకొచ్చేదానికి ప్రయత్నం చేసేయడంలో అందరం కూడా ఆలోచన చేసి ఒక సమైక్యంగా సమిష్టిగా ముందుకు పోతే బాగుంటుందని, అందుకు సంబంధించి మా నుంచి ఎటువంటి సహకారమైన, మా నుంచి ఎటువంటి లీగల్ గా కానీ మరి ఇంకొక రకంగా కానీ మా నుండి ఎటువంటి సహకారమైన ఈ ఉద్యమం కోసం పనిచేసేటువంటి ప్రతి కార్యకర్తకు, నాయకులతో పాటు ప్రతి కార్యకర్త కూడా నేను ఎప్పుడు వెన్నంటి ఉంటామని చెప్పి నేను సందర్భంగా మనవి చేస్తూ, నా యొక్క సూచనలు మీరు ఒకసారి నోట్ చేసుకుని అందరి యొక్క వాట్సాప్ గ్రూప్ లో ఉన్నాయి, నేను పంపించినటువంటి లెటర్స్ ఒకసారి వాటన్నింటిని చదవండి. వాటన్నింటి చదివి మీరు సీఎం దగ్గర కోటి మూడు తయారు చేయమంటే నేను తయారు చేసిస్తాను. మీరందరూ ఒకసారి మాకు ఆడియన్స్ ఇప్పించండి, మేము సీఎంతో మేము మాట్లాడతాం, నేను కన్విన్స్ చేస్తాం, నేను కన్విన్స్ చేస్తాం రాష్ట్ర ప్రభుత్వం ఇనిషియేటివ్ తీసుకోవాలి, ఆ విధమైనటువంటి చర్యలు చేపట్టాలని చెప్పి నేను మీకు అందరికి కూడా మనవి చేస్తూ, నాకు ఇటువంటి అవకాశాన్ని ఇచ్చినందుకు ప్రజల్లో ఉన్నటువంటి ప్రతి ఒక్కరికి కూడా నేను హృదయపూర్వకంగా వినమ్రంగా నమస్కారం తెలియజేస్తూ సెలవు తీసుకుంటాను. థ్యాంక్ యూ.